결혼 24년 차입니다. 남편은 쉰둘입니다. 3개월 전부터 남편이 이상합니다. 밤 10시에 퇴근합니다. 그런데 집에 안 들어옵니다. 새벽 1시에 들어옵니다. 여보, 어디 있었어요? 차에서 좀 있었어. 이 영상이 도움이 되신다면 구독과 좋아요 부탁드립니다. 매일 3시간씩 차 안에서 뭘 하는 걸까? 지난주 몰래 나갔습니다. 밤 10시 남편 차가 있었습니다. 아파트 주차장에 차 안에 남편이 있었습니다. 혼자 불도 안 켜고 그냥 앉아 있습니다. 친구한테 전화했습니다. 언니, 남편이 차에서 자. 매일 3시간씩. 우울증? 집이 싫은 거야? 그날 밤 물었습니다. 왜 집에 안 들어와요? 차에서 3시간씩. 뭐 하는 거예요? 나 싫어진 거예요? 남편이 울었습니다. 여보, 당신 아직도 못 들어요? 응? 제가 코 고는 거 맞습니다. 2년 전 수면무호흡증 진단받았습니다. 코를 심하게 굽니다. 치료받아요, 그럼? 받았어요. 3개월 전에. 그런데 여전히 소리가 나요. 많이 줄었는데도 당신이 매일 못 자요. 나 때문에 벽 치고 한숨 쉬고 뒤척이는 거 다 알아요. 미안해서. 그래서 차에서 자는 거예요. 당신 편하게 자라고. 휴대폰을 보여줬습니다. 수면무호흡증 재치료, 코골이 수술 상담, 부부 침실 분리 인테리어 모두 검색했습니다. 바보같이 같이 자면 되잖아요. 당신이 편해야죠. 아니에요. 당신 옆에서 자는 게 제일 편해요. 지금은 달라졌습니다. 작은 방을 침실로 만들었습니다. 남편용. 피곤한 날만 따로 잡니다. 주말엔 함께 잡니다. 전문가는 말합니다. 배려도 중요하지만 소통이 더 중요합니다.